এখন ইতা বাদ দেও, অইন্য আছে নি কথা? থাকলে অখান কও। ও চাচা, এক কাম করো, আব্বারে বিয়া খান করাইলাও। তাই ইতা পারতো না, তুমি তুমার কাপড় ধইয়া দিও। না বেটা, বাবার কাপড় ওই যে তুমার লেকচার বন্ধ করো। আইজও পায় আমার মুখর উপরে কথা মাতে। আটো রে পুত, জলদি জলদি আটো। বাজার থাকি সকাল সকাল না আইলে বাবায় রানতে রানতে রাইত অইযিবো। ওই বাবা, আইজ বাজার থাকি বড় দেখি একটা মাছ আনবা, আমরা দুইজনে মিলে খাই। আচ্ছা রে পুত, আনমুনে, আটো, সকাল সকাল আটো। আটো রে পুত, জলদি জলদি আটো। কই যাইতে ভাই, মালি ভাই, ফুয়ারে লইয়া? যাইরাম ভাই বাজারো, খরচপাতি লইয়া আনতাম পারি না, অউ ফুয়ারে নিরাম লগে, তনাইয়ে দেয় না। আচ্ছা, যাও বাজারো, বাজার থাকি আইয়া আমার লগে দেখা করিও। আর ই দুমদুমা রোদির মাঝে বাজারো যাইরায়, দেখো শরীর নি খারাপ করিলায় আবার। কিতা করমু রে বা ইন্তাজ ভাই, ইতা তো তুমার চকুরও দেখা রে বা ভাই। ওই ভাই, ফুয়াগুর মাও মরলো একবারে কম বয়স। আর তুমারেও কত করি বুঝাইলাম, আর অখন বিয়া করিলাও, তুমি বিয়া করতায় নায়। হাতন মা আনলে ফুয়াগুতারে দেখতো না। কিতা করমু রে বা ভাই, ইতা আমার কপালর মন্দ। তুমি তো দেখলায় আমার কত সুখর সংসার আছিল। আছি, এখন ভালাও আছি। বাপ বেটা মিল্লা খাইরাম আর চলরাম, ভালাও আছি আমরা এখন। আচ্ছা ভাই, এ বেটা, তে তোর বাপর ভাই একটু খেয়াল নজর রাখিস। আচ্ছা চাচা। যাইগি ভাই? আচ্ছা আর ভাই, বেরো যাও। যাওগি, বাজারো যাও। হয় ভাই, যাইগি। মালি ভাইরে কত করি বুঝাইলাম, বুঝলা না। কিতা করমু রে বা ভাই? মোটে ভাই, কিতা কররায় বা? না ভাই, আটরাম আর একলা একলা মাতরাম, অউ এমালি ভাই। ওই ভাই, একটু আগে আমার লগে দেখা অইলো, ফুয়ারে লইয়া বাজারো যাইরা। অউ তো রে বা ভাই, বাজার থাকি মাছ তরকারি আনিয়া একলা একলা রান্ধিয়া খাইবা। ওই ভাই, কত করি বুঝাইলাম, বউ মরার পরে আরোখান বিয়া করিলাও। ওই ভাই, বিয়া করলা না, হেশর বউয়ে যুদি আগর ফুয়াগুতারে দেখতো না পারে। ওই ভাই, এমালি ভাইয়ে তাইন আগর বউরে খুব ভালা পাইতা। ওই ভাই, হেশকালো এর লাগি আর বিয়াও করলা না। মোটই ভাই, তে এক কাম করি না কেনে? কুন কাম বা ইন্তাজ ভাই? এমালি ভাইর ফুয়া তো মাশাআল্লাহ বিয়ার উপযুক্ত, তারে বিয়াখান করাইয়া দিলাই না কেনে? ওই অখানও ঠিক কথা। মরার আগে না অয় চাইরটা ভাত শান্তিতে খাইয়া মরলা। শান্তির কথা কইলা নি ভাই, অখনকুর যে যুগ, ভালা এগু ফুরি মিলানিও তকদিরর ব্যাপার। হাছা কথা কইছো ভাই, অখনকুর ফুরিন ডিজিটাল, বাপরে বাপ করি মনেও করইন না। এখন কওছাইন ভাই, কিতা করা যায়? এমালির লগে মাততায় নি? দেখি তো মাতিয়া, কইছি আইজ একবার আমার লগে দেখা করতা, তুমিও থাইকো, তুমি থাকলে ভালা অইবো। না ভাই, আমি থাকতা পারতাম নায়। বিকালে যাইতাম আমার ফুরির বাড়ি, যেমনে দেখা নয় তুমি এমালি ভাইর লগে মাতিয়া দেখিও। আচ্ছা ভাই, তে তুমি যাও অখন। কিগুর ভাই বন্ধ, গরু ছাড়িয়া আমার আলি অকল গেছইন খাবাইলিছে। আচ্ছা, তে যাও ভাই। কত কষ্ট করি চাইরটা বীজ আনলাম, হিলাও জ্বালা আইছে না। হে তার গরু দিয়া খাবাইলিলো, আইজ তার গরু লইয়া খরো যাইতাম। আটো রে পুত, জলদি আটো, বড় মাছ খাইতায়। দেখছো নি বেটা, মাছর মাঝে কত দাম। ওই বাবা, কতটা টেকা নিল? নেউক দেন বেটা, বড় মাছ কইছো খাইতে, বাপে একবার আনতাম নায় নি। আটো, আনতে ওই যারে না। চাচা নি বা, আসসালামু আলাইকুম। ভালা আছইন নি? ওয়ালাইকুম আসসালাম। ওই বেটা, ভালা আছি। কিতা করস? তুই ভালা আছস? জি না চাচা, ভালা আছি। কই গেছলা বা? গেছলাম রে বাবা বাজারো, অউ এখন আইছি। বেইলো যারগি। কেনে, কুনু দরকার নি? না চাচা, কুন্তা নাই। ইন্তাজ চাচা তুকাইরা তুমারে। ও যাইমু, খরচ কুন্তা বাড়িত থইয়া যাইমু। তুমার ইন্তাজ চাচা এখন কুনানো আছইন? তাইনরে দেখছি বন্দ। ও বেটা টেনাই, তুমার ইন্তাজ চাচা বন্দ কিতার লাগি বেটা? কার গরুয়ে আলি খাইলার, অউ গেছইন চাচা বন্দ। আচ্ছা রে বাবা, দেখা করমুনে, তুমি তাইনরে কইও। যাইগি চাচা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আইও রে পুত। ও বেটা সালেমুন, তুমি এক কাম করো রে, তুমি বাড়িত যাও, তুমার ইন্তাজ চাচা মনে অয় আমার লাগি বারছে, আমি গিয়া তাইনর লগে দেখা করবো। আচ্ছা বাবা, যাও। দেখিয়া যাইও রে পুত। কত কষ্ট করিয়া, মাথার ঘাম পাওত ফালাইয়া, জমিন চা দিয়া আলি বান করছি। আর তুমি আইছো অখন খানিত। তুমারে কিচ্ছু করতাম না, তুমার মালিক অউক, তুমি আমার জিনিস, তুমি তো কিচ্ছু বুঝো না। তুমার মালিকে তো বুঝে। হে কুন আখলে তুমারে ছাড়িয়া দিলো, অখান আইজে কইতে অইবো। তুমারে কিচ্ছু কইতাম না, তুমারে কিচ্ছু করতাম না। ওটা নাই। দেখছেন গরুটা কার, চিনস নি? ও চাচা, গরুটা তুমি পাইলায় কই? আর কইস না বেটা, আমার নয়া আলি 4 আঙ্গুল লাম্বা অইছে না, খাইয়া আধা খান শেষ করিলিছে। ওগুলো লইয়া এখন খরচ যাইতা। ও চাচা, এমালি চাচারে দেখলাম বাজার থাকি আইয়া, বাক্কা সময় আমরা গপ করলাম। চাচায় মনে হয় তুমারে তুকাইরা। ওই বেটা, তোর এমালি চাচা তো আমার লগে দেখা করার কথা। আচ্ছা তুই যা, আমি ওগুতার একটা দিক লাগাই দিয়া আই। এমালি ভাই, কই যাও? ও মটইনি রে ভাই, যাইরাম ও ইন্তাজর গেছে। ও আচ্ছা, যাও। আমি আর ইন্তাজ এখানো আছিলাম বাক্কা সময় আগে, তুমার কত মাতামাতি করছি দুইজন। ও মটই, তুমি আর ইন্তাজে কিতা মাতামাতি করলায় আমারে লইয়া? যাও ইন্তাজ ভাইর গেছে, তাইন সবটা বুঝাইয়া কইবা। ও মটই, তে এক কাম কর, তুমিও চলো আমার লগে। না এমালি ভাই, আমিও গেলাম অনে। আমি নু রওনা দিলাইছি ফুরির বাড়ি যাইতাম। ও মটই ভাই, কেনে যাইতায় বা ভাতিজির বাড়ি? কুনু সমস্যা নি? না, বেশি কুন্তা নায়, ফুরিয়ে খবর করছে, গিয়া দেখি তো কিতা। আর যাও, আমি দেখি ইন্তাজ ভাই কই আছইন। আচ্ছা, এমালি ভাই। ও ইন্তাজ ভাই, অনো উবাও। কিতা বা এমালি ভাই, বাজার থাকি কুনবালা আইলা? ও আইলাম ভাই, বাড়িত গেছি না, কই তুমার লগে দেখা করিলাই। আর তুমি তো জানো ভাই, বাড়িত গেলে জলদি বার অইতে পারতাম না। আমি জানি ভাই ইখান, এর লাগিও কইছিলাম। কও চাইন ভাই, কিতার লাগি কইছিলায় তুমার লগে দেখা করতাম? আর জলদি করি কইলিও, বাড়িত গিয়া আবার রানতাম অইবো। হুনো এমালি ভাই, ইমলা আর কদিন চলবায়? দিন তো যারগি দিনর পথে, ফুয়াগুর লাগি কুনু ব্যবস্থা একটা করো। কিতা করমু রে বা ভাই, আমার তো আর হিলা বয়সও নাই, এখন কও চাইন কিতা করা যায়? এক কাম করো, ফুয়ারে এবার বিয়া খান করাইলাও। দূর দূর, ই কিতা কস ইন্তাজ? এমালি ভাই, আগে আমার কথা হুনো। আচ্ছা, তে ক। হুনো এমালি ভাই, তুমি আমি সারা জীবন বাঁচতাম নায়, হকলরেউ একদিন মরা লাগবো, কেউ আগে কেউ পরে। ইখান হাছাউ কইছত রে ভাই ইন্তাজ। অখন হুনো, ফুয়াগুতারে ইমলা থইয়া যুদি মরো, তাইলে হে তুমারে সারা জীবন দুষবো। বাপ থাকতে কুনু একটা ব্যবস্থা কইরা গেলায় না তার। অয় রে ভাই ইন্তাজ, ইলাখান তো আমি কুনু সময় চিন্তা করছিলাম না। হাছা একখান কথা কইছত রে ভাই। এখন ক, আমার ই সরল সুজা ফুয়াগুতার গেছে কার ফুরি বিয়া দিবো? আর আমার ফুয়ারে তো জিকাইতাম অইবো। কিতা করবায় এমালি ভাই? ফুরিন কিতা নামো আছে নি ই দুনিয়াত? আমি আইজও উকিলর লগে মাতরাম, বালা চাইয়া ফুরি এগু দিতো। আর ফুয়ার বাজু ছাড়ি দেও আমার উপরে। আর ফুয়ারে কইও একবার দেখা করতো আমার লগে। আচ্ছা রে ভাই, যেখান বালা মনো করো, অখানউ করো। আর মটই যুদি থাকতো, তে আরো বালা অইলো নে। ওই মটই নু গেছে গি তার ফুরির বাড়ি, কাইল আইবো, আমি মাতমু নে তার লগে। আচ্ছা ইন্তাজ ভাই, তে আর এখন যাইগি, ফুয়াগুতা ঘরো বইয়া একলা বারছার। যাইগি ভাই। ইন্তাজ ভাইরে তো কইয়া গেলাম, আল্লায় জানইন কিতা করছইন। মটই ভাই নি বা? ও ইন্তাজ ভাই, কিতা? কুনবালা আইলা? ও একটু আগে আইছি, কিতা খবর কও চাই? খবর ভাই বালা আছে, এমালি ভাইরে তো রাজি করাইলিছি। আলহামদুলিল্লাহ, তে তো ভালা খবর। অয় ভাই। তে তার ফুয়ার লগে মাতছিলায় নি বা? না, এখনো মাতছি না। এমালি ভাইরে কইছি, তান ফুয়ারে কইতা আমার লগে দেখা করতো। আচ্ছা ভাই, তে যাই অখন বাড়িত, গিয়া দেখি বাড়িঘরর অবস্থা কিতা। তুমি তো দেখছো, বাড়িঘর না থাকলে কি দশা করইন অখন। অয় রে ভাই, মাঝে মাঝে চিন্তা করি, যুদি মরি যাই, তে ইতার কুন হাল অইবো? আল্লায় যা করইন করবা, মরি গেলে তো আল্লার হাওলা। আচ্ছা তে ভাই যাই। আচ্ছা তে ভাই যাও। সালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। সালিমুল নি বেটা? অয় চাচা, আব্বায় কইলা তুমার লগে দেখা করার লাগি, কিতা অইছে বা? এ বেটা সালিমুল, কুন্তা না রে বাবা, চাচায় খবর করছিলাম, ওই মনার নিজর আইন্দা বাপ পুতে আর কয়দিন খাইতায়? ও চাচা, এক কাম করো, আব্বারে বিয়া খান করাইলাও, প্রতিদিন বড় বড় মাছ খাইতাম পারমু। আব্বায় রান্ধইন রে বা চাচা, মজা অয় না তরকারি। দূর হ রে ফুয়া, তোর বাপর আরো বিয়ার বয়স অইলো নি? অখন বেটা তুই বিয়া করতে? হুন রে বাবা, চাচায় কিতা কয়, তুই এবার বিয়া খান কর, তোর বাপরে শান্তি মতো দুগু ভাত খাওয়া। তুই জানোস না বেটা, তোর বাপে তোর লাগি কত কষ্ট করছে। তোর মা মরার পর আমরা কত বুঝানি বুঝাইলাম, "এমালি ভাই, এখান বিয়া করিলাও, এখান বিয়া করিলাও।" তোর বাপে বিয়া করছইন না। জানোস নি তোর বাপে কিতা কইছইন? আব্বায় কিতা কইলা চাচা? কইলা, আমি যুদি অখন বিয়া করি, তে আমার হেশর বউ যুদি আইয়া আমার ফুয়ারে দেখতো না পারে, তে তো আমি সারা জীবন আমার ফুয়ার গেছে দুষি থাকি যিমু, ঋণী থাকি যিমু। ও এর লাগি রে বাবা, তোর বাপে আর বিয়া করতো। খালি রে বাবা, তোর বাপে তোর মুখর বায় চাইয়া আর বিয়া করলা না। ও চাচা, অখন আমি কিতা করতাম? তুই এক কাম কর রে বাবা, তুই বিয়া খান করিয়া বউ আইন্না তোর বাপরে শান্তি মতো দুগু ভাত খাওয়া। আচ্ছা চাচা, তে আমি বিয়া করমু, আব্বারে কও কইন্যা দেখতা। তোর বাপর লগে আগেও মাতিলিছি বেটা, খালি তোর মত খানোর লাগি বার চাইরাম। আচ্ছা চাচা, তে যেখান বালা মনো করো, ওখানউ করো রে বো। আচ্ছা, তে যাইগি আমি। যাও। দেখছো নি, তার বিয়ার কথা হুনতেও শরম লাগি গেছে। ইন্তাজে দেখি আমারে কুন্তা কইলো না। আমার ফুয়ায় কিতা তার লগে দেখা করছে না? ওই আমালি ভাই, কাম তো ঘটাইলিছি। ইয়া আল্লাহ, ই কিতা কস তুই? কার কুন টাটা ফালাই দিছো? দূর রে বা, আগে কথাখান হুনো। কথা হুনমু নে বাদে। আগে ক, আমার ফুয়া আইছে না নি তোর গেছে? ইয়া আল্লাহ, কুন সময় পাঠাইছলাম, এবতরি গেছে না বাড়িত। আইজকে আউক ফুয়া বাড়িত। এমালি ভাই রে বা, আগে আমার কথাখান তো হুনো। তুমি তো আমার কথা হুনার আগে ফাল মারি উঠি গেলায়। আচ্ছা ক, কিতা কইতে আছলে? তুমার ফুয়া আইছিল আমার গেছে। রাজি নায়, না করি দিলাইছে। না অয়, না করবো। হে চায় না বাপে যারা শান্তিতে থাকি। এমালি ভাই রে বা, আমার কথাখান শেষ করতে দেও। আচ্ছা তে শেষ কর। এ ইন্তাজ, পয়লা থাকি ক। তুমার ফুয়া আইছিল, তার লগে বাক্কা সময় মাত কথা অইছে। তে কিতা কইলো? ফুয়া তো রাজি, হে বিয়া করবো। ইয়ে, তুই কেন আমারে আগে কইতে না নি? ই কিতা বা, দুইজনে দুইজনে গলাগলি লাগাইছে, আইজ কিতা ইদুত না কিতা? মোটর ভাই, ও ভাই আও, কাম নু ঘটাইলিছি। ইয়া আল্লাহ, কার পাখনা জানো মই দিলে রে। দূর হ, তুমিও এমালি ভাইর লাখান, না বুঝিয়া ফাল মারি দিলায়। আচ্ছা রে বা, তে কিতা অইছে, খুলিয়া কও। জানো নি বা, এমালি ভাইর ফুয়ারে তো বিয়ার লাগি রাজি করাইলিছি। আলহামদুলিল্লাহ। এমালির ভাইর মনো অয় ইবার সুখ আইবো কপালো। ওই মটই ভাই, বড় কষ্টর মাঝে আছিলাম ফুয়াগুতারে লইয়া। এখন ইতা বাদ দেও, কইন্যা আছে নি কবি, থাকলে অখান কও। কইন্যা তো রেডি বা, হিদিন তুমার লগে মাতা বাদেউ উকিলর লগে মাতছিলাম, উকিলে কইন্যা রেডি করিলিছে। তে চলো, গিয়া বিয়ার দিন তারিখ ঠিক করি। তে চলো। ইয়া আল্লাহ। কই বেটি বউ গো, বাবারে এক গ্লাস পানি দেও। কই বা এমালি ভাই, অখন দেখি আর দেখাও যায় না, ফুয়া বিয়া করিয়া খুশি অই গেছে রে বা ভাই। ওই ভাই, ফুড়িগু মাশাআল্লাহ বড় বালা, তাইর বাপর লাখান মায়া করে। আচ্ছা রে বা ভাই, অখান তো চাই, জীবনে তো বড় দুঃখ কষ্ট করলায়, অখন যুদি একজরা সুখে থাকো, তে আমরাও খুশি। আচ্ছা মালি ভাই, গরুটা আস্তা দিন ধরি এক টিকায় খার, অগুতা তুলিয়া দেই গিয়া। আচ্ছা ভাই, যাও। আচ্ছা ভাই, যাও। ও বেটি বউ, বাপরও কাপড় কিছিলা ধইয়া দেও রে গো মাই। আমারে তুমরা চাকরানি আনছো নি, কুনু বাপ বেটার খেজমত করার লাগি? ইয়াল্লা রে গো মাই, ইলা মাইতো না। আচ্ছা গো মাই, দেওয়া লাগতো নায়। এ জরিনা, আমার কাপড় কুন ধইয়া দিছত? ওই দেখো, বারে আছে। আমারে কিতা তুমরা বাপ বেটা চাকরানি আনছো নি? এনে কিতা অইছে বে? তুমি বিয়ানো দিলায় কাপড় কতখানি আইনা দিলাম ধইয়া। অখন তুমার আব্বায় আবার কতখানি দিছইন আইনা ধইয়া দিতাম। এ, ই কিতা কস বে? হাছাউ তো, বেটায় ইতা আমার বউরে চাকরানি পাইছইন নি? উবা, বেটারে গিয়া জিকাইরাম। বাবা, তুমি অনো নি বা, তুমি বুলে তাইরে কইছো কাপড় ধোয়ার কথা, তাই ইতা পারতো নায়, তুমি তুমার কাপড় ধইয়া দিও। না বেটা, বাবার কাপড় ওই যে তুমার লেকচার বন্ধ করো। কত আশা করি ফুয়াগুতারে বিয়া করাইলাম, আমার ফুয়াগু তো বদলি গেল। বাকি দিন কিলা যাইবো জানি না, আল্লায় ভাগ্যত কিতা রাখছে। কই ভাই মালি ভাই, অখন দেখা যায় না রে বা, সুখী অই গেছো? না রে বা ভাই, আছি বালা, আল্লায় সুখী করছইন রে ভাই। কিতা বা, ফুয়ার বউ চলরা নি বালা? ওরে ভাই, চলের বালা, ফুড়িগু বড় বালা, তাইর বাপর লাখান আমারে মায়া করে। আচ্ছা রে বা ভাই, যাও, আল্লায় সুখী করছইন তুমারে। তুমার সুখ হুনিয়া বড় খুশি লাগলো। জীবনে বউত কষ্ট করছো তুমি, আল্লায় বুঝি তুমারে অখন সুখী করলা। ওরে ভাই, আচ্ছা রে ভাই ইমতাজ, দোয়া করিস। আর আমি অখন বাড়িত যাইগি, ফুড়িগে কিবা না কুনু খাইছে না, আমার লাগি বার চাইরো। ও বেটি বউ গো, বাবারে চাইরটা ভাত দেও রে গো। কদিন গাঁও মাইরা আইলায়, ভাত পাইলায় না নি? অখন আইছো ঘরো, ভাত খুজরায়, ভাত রানতো কে? কামলা ফুরি আনিয়া রাখছো নি, গুজাও বার অইয়া। আমার জামাইয়ে কত কষ্ট কইরা রুজি করইন। তাইন আইছইন অখন ভাত খাইতা। আইজ তো নি ঘরো তুমার ভাত নাই। তুমার যাবার মনে চায় অবায় যাও বার অইয়া। কত বুড়া বুড়া বেটাইন বাড়ি ঘর ছাড়িয়া যাইন, তাইন অনউ থাকতা। আচ্ছা রে গো মাই, তুমরার ভাত খাইলাম না বালা আমি। এ জরিনা, বাবা কই বে? বাবায় ভাত খাইছইন নি? আর কইও না, আস্তা দিন গাঁও মাইরা আইয়া আমি আছলাম উন্দালো, আমারে ডাকরা। আইতে দেরি অইছে কইরা তাইন আমার আব্বা আম্মারে গাইল উঠি গেছে। কইলাম, "আব্বা বও, আমি ভাত আনিয়া দিরাম।" তাইন কইন, "দূর হ পীরর ফুড়ি, তোর ভাত আর আমি খাইতাম নায়।" কইয়া তাইন গুসা কইরা গেছইন গি। এ, ই কিতা কস? তুই তো বালা কথা কইলে। রাখ, আমি বেটারে গিয়া জিকাইরাম। তুমি ইনো কিতা করো বা? বাবা। আর হুনা লাগতো না, তাই আমারে সবটা কইছে। আমি বেটা। তা হোক, আর কওয়া লাগতো না। ই বয়সে তুমি যে হালত লাগাইছো, তুমারে কিতা করতাম? তুমার যেখান মনে কয়, অখান করো। দেখলায় নি, কার লাগি কিতা করলাম, নিজর জীবনটা শেষ করিলাম, ফুয়ার মুখেদি চাইয়া। আইজও ফুয়ায় আমার মুখর উপরে কথা মাতে। কিতা করমু? আমার কপালর মন্দ, আমি কারে দুষমু? কিতা বেটা সালিমু, কই যাস? না রে বা চাচা, কামো যাইরাম। যা রে বেটা, কামো যা, ঘর সংসার চালা। বউ চলের নি বেটা বালা? অয় চাচা, ভালাউ চলের। আচ্ছা রে বাবা, বালা চললে অইছে। আর কামো যাইতে থাক গিয়া, শালার লেট অইযিবো। আচ্ছা চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। সরল সোজা ফুয়া গিয়ে, বালা এক বউ পাইছে। এ মালি ভাইর কপাল বালা। কিতা বা ইন্তাজ ভাই, কিতা করো? না মোটই ভাই, আছি আলহামদুলিল্লাহ বালা। ও ইন্তাজ ভাই, এ মালি ভাইর বাড়ির খবর কিতা বা? না ভাই, সালিমুর লগে দেখা অইছিল অখন। ও ইন্তাজ ভাই, ফুয়ায় কিতা কইলো, বউ বালা চলের নি? কইলো তো ভাই, খুব বালা চলের। আলহামদুলিল্লাহ, তে তো আমরার এ মালি ভাই বড় সুখে আছইন। অয় রে বা ভাই, বেচারায় ফুয়ার মুখাদি চাইয়া জীবনে বউত কষ্ট করছে। আল্লায় বেচারারে সুখী করউক্কা। তুমি কই যাইতায়? যাইতাম দোকানো, ফুরি আইছে, নাতিন গুতা মজাই খাইবার লাগি চলি গেছে। ইস, ই বয়সো ফুরুতাইন্তরে আবি জাবি খাবানি ঠিক নায় রে বা। অখন দরকার ফুরুতাইন্তর পুষ্টিকর খানি। আবি জাবি খাবাইয়া ফুরুতাইন্তে শালা ভাত খাইতে পারে না। ইখান হাছা কইছো ইন্তাজ ভাই, কিতা করমু রে বা ভাই, আল্লাদর এক নাতিন। ইতাদি আল্লাদ করিও না মোটই ভাই, সে কুকাইবায়। আবি জাবি যত কম পারো খাবাইও। আচ্ছা ইন্তাজ ভাই, তে অখন আমি যাই দোকানো। আচ্ছা মোটই ভাই, যাও। কিতা করতাম, হাইঞ্জাও অই যায়। আচ্ছা, যাই বাড়ি, আমার ফুয়া কাম থাকি, তারে জিকাইতাম অইবো, তার বউয়ে কিতার লাগি আমার লগে ইলা মাত মাতে, তারে জিকাইতাম অইবো, আমার দোষ খানটা কিতা। এ বেটা, কামো যাইতে কিনা? অয়, কেনে, কিতার লাগি? না বেটা, তোর লগে কিছু মাত আছিল। তুমার লগে মাতার মতো সময় নাই রে বা অখন আমার। এ জরিনা, কই গেলে বে? ওরে পুত, বাপর লগে মাতার মতন সময় আর নাই অখন তুমার। আচ্ছা, আল্লায় সুখী করতা তুমরারে। এ জরিনা, এ আমি কামো যাইরাম গি, আইজ আমার আইতে লেট অইবো, তুই ভাত খাইলাইস। আচ্ছা যাও, মন লাগাইয়া কাম কইরো। ইয়া আল্লাহ, কই যাইতাম, কেউর বাড়িত বুঝো কামো যাইতাম, হি তো নাই, ও নাই। আর আমার লাখান বুড়া বেটারে কেগি নিবো কামো? আচ্ছা, যাই বাড়িত, গিয়া দেখি আমার ফুয়া কিবান গেছে গি কামো। দেখি যেন বাড়িত গিয়া চাইরটা ভাত নি মিলে। কই বেটি মাই, বাবারে চাইরটা ভাত দেও রে গো। শেষ, তাইন আইছইন গাঁও মাইরা, কেনে গাত ভাত পাইছো না নি? অখন ঘুরি আইয়া বাড়িত ভাত তুকাইরায়। ভাত কিতা আসমান থাকি আয় নি? নিজে কাম কইরা খাইতায় পারো না নি? কাম করতাম পারি গো মাই, অখন আর ই তো নাইয়ে দেয় না। তো নাইয়ে দেয় না, তে খাইতায় কিতার লাগি? খাইতে অইলে বাড়ি ছাইড়া গিয়া দেখো, ভাত খাওয়া অত সুজা নি? উন্দালর সিফাত বইতা হো, কুনুমুখা গিয়া মরতায় পারো না নি? যাইমুগি গো মাই, থাকরাম না আর তুমরার গেছে। যেবায়দি দুই চউখ যায়, ওবায়দি যাইমুগি। তুমরার ভাত আর খাইরাম না। হায় রে সাধর বাড়ি ঘর। কত কষ্ট করি জুড়াইছলাম। কিতা করমু? শেষ দমখান তা নিজর ঘরর তলে গেল না।